아저씨, 제 생각엔요, 용기가 필요한 건 엄청난 위기 상황이 아닌 것 같아요. 엄청난 위기엔 누구나 용기를 갖고 맞서잖아요. 하지만 사소한 위험 앞에서 웃을 수 있으려면 영혼의 용기가 필요하다고 생각해요. 행복이란 물 흐르듯 살아가기, 그걸 배웠죠. 행복이란 그 흐름을 즐기는 것, 그걸 배웠죠. 속 좁은 자존심 던져버리고, 행복이란 다 지나간 일 때문에 울지 않는 것. 행복이란 너무 서둘지 않고 살기, 그걸 배웠죠. 꼴찌가 되어도 지는 게 아냐. 행복의 비밀은, 그 비밀은 바로 행복이란 두려움을 이기는 것, 그걸 배웠죠. 행복이란 큰 기치의 두려움을 떨쳐내는 것. 자신의 꿈을 찾아 살아가는 것. 행복이란 저 언덕을 뛰어오른 그 순간 지나고, 고요한 시간에 찾아오는 것. 행복의 비밀은 그 비밀이란 나 이제는 분명히 알아. 내 행복은 내 곁에 있어. 노란 통에 넣고 파란 접시로 덮어서 식료품 창고 맨 아래 칸에 지금도 있어요? 제가 대놓고 제르비스 도련님이라고 불렀는데 별로 기분 나빠하지 않았어요. 뭘 또 제르비스 도련. 줄리아가 그러는데요, 자기 삼촌이 그렇게 쾌활한 건 처음 봤대요. 줄리아가 뭘 모르는 거예요. 제 생각엔 남자들은 아기 고양이 같아요. 제대로 쓰다듬어주면 갸르릉거리고 아니면 막 화내고. 헉, 맞다! 진짜 최고 뉴스! 펜들턴 씨가 줄리아랑 저랑 셀리랑 다음 주 금요일에 뉴욕으로 초대했어요. 줄리아는 가족들과 함께 집에 머물겠대요. 셀리랑 전 마르타 워싱턴 호텔에 머물 거예요. 저 호텔에서 자는 거 태어나서 처음이에요. 이렇게 신나는 일이 또 있겠어요? 전 아마 천국엔 못 갈 거예요. 제가 갖고 싶은 건 이 세상에서 다 가졌으니까요. 눈부신 뉴욕의 밤거리 항상 북적대는 곳, 누구 나온지 활기찬 기분 밤새 뜨거운 열기, 내 심장 박동 두근대는 이 도시. 오늘 아침엔 상상도 못했던 이 멋진 세상, 어제와는 전혀 다른 이 세상, 예전에 몰랐던 세상. 이 도시 속에 숨어있는 보물들 보여줄게. 날 맨하탄 이 환상적인 메트로폴리탄 드림, 너의 멋진 모험 여행, 뭐든지 될 수 있고, 환한 빛 속에 보여줄게. 나의 맨하탄 제루샤. 우린 트롤리카를 함께 타보고 줄리아 모자 사고, 8시 시작 햄릿 공연에 지각할 뻔했잖아. 잠들지 않는 도시 맘껏 즐겨봐. 보여줄게 나의 맨하탄
정말 황홀해 여기는 뉴욕 뉴욕 너의 멋진 모험여행 놀라운 세계 젖어 이 멋진 세상 보여줄게 나의 맨하탄 제루샤 아저씨 뉴욕 정말 엄청 크지 않나요? 아저씨는 진짜 이 거대 혼란 속에 살고 계신단 말이에요 전 겨우 이틀 머물렀는데 회복하려면 몇 달은 걸릴 것 같아요 아 맞다 저 색스피어 진짜 대단하지 않나요? 제르비스 도련님이 햄릿을 보여줬어요 아저씨도 아직 이 무대를 보지 못하셨다면 꼭 보세요 정말 대단해요 색스피어 이름은 정말 많이 들어봤지만 그렇게 글을 잘 썼을 줄이야 꿈에도 몰랐어요 전 그냥 유명세라고 생각했거든요 맨하탄에 온 걸 환영해 너의 방문을 기다리는 타임스퀘어 맘껏 즐겨 나의 맨하탄 알몸키는 너무 비싸 하루소 공연 중 맨하탄에 대한 소설 써볼래 골목길만 보라도 만날 수 있어 오스카 해머스탄 메트로폴리탄 오페라 잊을 수 없는 풍경들 거리엔 세계 유명 인사들 이 도시는